자녀가 날아왔어요. 어머니 아버님께 인사드리 옵니다. 이 노래 청시면 박수 세 번 짝짝짝 살랑살랑 살랑살랑 꽃처녀가 왔어요. 무지개 옷을 입고 인사드리려고 왔어요. 팔랑팔랑 팔랑팔랑 꽃처녀가 왔어요. 엄마 아빠 보고 싶어 빨리 왔어요. 어머나 떠오르지 않는 가슴이 콩닥콩닥 아침부터 엄마에게 혼날 생각에 심장이 두근두근 하든지도 돌아보고 내 편에 거대하지만 까만 눈이 너무나 귀여워서 칭찬을 해주었더니 고래가 춤을 춥니다. 고래가 춤을 춥니다. 칭찬을 해주신다면 나도 춤을 춥니다. 칭찬 차차차 고래 고래 나도 춤을 춥니다. 어머나 또 까먹었네 가슴이 콩닥콩닥 벌써부터 아빠에게 혼날 생각에 심장이 두근두근 내 방에 맨거래야 허공을 헤엄치네 커다란 그 덩치도야 전에 칭찬을 해주었더니 따뜻한 소리 듣고 싶죠. 가끔은 풍족한 거라도 우리 모두 인정받고 싶어 해요. 오늘의 날은 사랑의 춤을 떠난 내일을 살 수 있죠. 우리 모두 사랑받고 싶어 해요. 고래가 춤을 춥니다. 고래가 춤을 춥니다. 칭찬을 해주신다면 나도 춤을 춥니다. 고래가 춤을 춥니다. 고래가 춤을 춥니다. 칭찬을 해주신다면 나도 춤을 춥니다. 칭찬을 차차차 고래 고래 나도 춤을 춥니다. 칭찬을 차차차 감사합니다. 우와, 네, 여러분. 정식으로 인사 먼저 드리겠습니다. 안녕하십니까? 가수 김다연입니다. 네, 와, 이렇게 매년 5월이면 펼쳐지는 단양 소백산 철축제. 오늘도 정말 굉장히 많은 분들이 함께 해주고 계십니다. 그래요? 안 그래요? 네, 그럼 여러분 3일간 펼쳐지는 소백산 철축제 대박 나야유 안 나야유? 이렇게 하는 거 맞아요? 감사합니다. 와, 아니 오늘 또 우리 얼씨구 다연 팬님들 반갑습니다. 그리고 우리 또 서진이 오빠 팬님들 반갑습니다. 그리고 우리 단양 국민 여러분 반갑습니다.
감사합니다. 여러분, 단양 소백산 철축제가 앞으로 더욱더 대박이 나려면 여러분들이 좋은 기운이 필요합니다. 여러분, 소백산이 흔들릴 정도로 다 같이 힘차게 박수와 함성! 여러분, 이 정도 가지고는 안 흔들릴 것 같아요. 그쵸? 자, 한 번 더 소백산 철축제 초대박을 위해서 박수와 함성! 감사합니다. 감사합니다. 저도 우리 소백산 철축제에 초대박 나길 바라면서 이어서 다음 노래 찰떡궁합 들려드리겠습니다. 아니, 이렇게 객석하고 또 가까우니까 여러분들 목소리가 더욱더 잘 들리는 것 같습니다. 감사합니다. 네, 노래 어때요, 여러분? 제목이 뭐라고요? 찰떡! 찰떡!
자, 여러분 찰떡궁합 많이 많이 사랑해 주실 분들만 다 같이 두 손머리로 하트. 자, 그러면 도당산봉 그리고 또 동굴도 많이 있고 철쭉이 유명한 우리 단양이 최고다 하시면 한 번 더 두 손머리 위로 하트. 자, 여러분 이번에 우리 옆사람 봐볼까요? 옆사람 보시면서 오늘 단양 오셨잖아요. 그래서 좋은 기운 듬뿍듬뿍 받아가시라고 옆사람 보시고 두 손머리 위로 하트. 자, 그대로 반대쪽 보세요. 반대쪽 역시 좋은 기운 듬뿍 받아가시라고 두 손머리 위로 하트. 좋습니다. 네, 정말 오늘 여러분들 하트 주고받으시는 거 보니까, 그리고 또 제가 하트를 해달라고 해서 여러분들 해주시는 모습 보니까 우리 여러분들하고 저와 오늘 궁합이 아주 찰떡인 것 같습니다. 네, 그러면 우리 여러분들께 제가 여러분들께 하트를 드리고 가면 좋을 것 같은데요. 김다연이 하트 드릴 건데 잘 받으실 준비 되셨습니까? 준비했어요? 좋습니다. 잘 받으세요. 저쪽 끝까지 최대한 해보겠습니다. 자, 하트뿅 하트뿅 뿅뿅뿅 쏩니다 내 사랑을 뿅뿅뿅 하트뿅 하트뿅 뿅뿅뿅 쏩니다 그대에게 뿅뿅뿅 쏩니다 여러분께 뿅뿅뿅 사랑합니다. 감사합니다. 뿅뿅뿅. 네, 자, 그러면 여러분들께 하트를 또 드렸으니까 이어서 바로 다음 노래를 준비했는데요. 제가 여러분들 아시는 분들도 계실 테지만 지금 18살입니다. 18살인데요. 음악을 4살 때부터 시작을 해서 지금까지 12년 동안 음악을 했습니다. 그래서 반평생을 노래를 하면서 살았는데요. 잘했죠? 네, 그래서 제가 처음으로 직접 작사, 작곡을 해봤습니다. 네, 그래서 이어서 다음 곡은 여러분들께 제가 직접 작사, 작곡한 노래인 까만 백조라는 곡을 들려드릴 건데, 이 곡은 트로트가 아니고 좀 댄스를 추는 춤입니다. 추는 노래입니다. 그래가지고 여러분 보시면서 요런 노래구나 하고 잘 들어봐 주세요. 감사합니다. 까만 백조 들려드릴게요. 모든
앵콜 박자가 제가 공연을 많이 다녀봤는데 아주 잘 맞는 것 같아요. 그쵸, 여러분? 앵콜곡을 박자가 잘 맞아서 좀 한 곡을 더 해볼 겁니다. 좋으신가요? 감사합니다. 제가 우리 단양하고는 아주 좋은 인연이 있는 것 같아요. 제가 가족들하고 100대 명산 오르기를 하고 있는데요. 5년 전에 단양 소백산 정상에 가서 소백산이라는 노래를 부르고 또 단양의 예쁜 곳들, 볼거리 이런 거를 찍어가지고 소백산 노래를 유튜브에 올렸습니다. 그랬는데 지금 한번 쳐보니까 113만 회가 나왔더라고요. 박수 한번 보내주세요. 네, 제가 이렇게 단양을 열심히 홍보하고 또 좋아합니다. 여러분 김다현도 많이 사랑해 주실 거죠? 많이 예뻐해 주실 거죠? 감사합니다. 감사합니다. 그러면 여러분들께 마지막 곡으로 또 한 곡만 들려드리고 가면 여러분들이 섭섭해 하실 것 같아가지고 메들리로 들려드리고 가도록 하겠습니다. 아실만한 곡들을 준비했거든요. 함께 불러주실 거죠? 감사합니다. 그럼 지금까지 가수 김다현이었습니다. 박수! 물건 없는 막달째 함께 불러주세요. 천둥산 막달째 좋다. 물건 없는 우리만 이어서 다현열차 출발합니다. 코스모스 피어있는 전 고향여 뿐이 꽃뿐이 모두 나와 반겨주겠지. 다시 달려라 달려라 고향열차 설레는 가슴고 눈 감아도 너무 자, 이쪽 즐거우신 만큼 박수와 함성! 자, 이쪽도 질 수 없습니다. 즐거우신 만큼 박수와 함성! 마지막으로 다 같이 박수와 함성! 세월아 너는 어찌 돌아도 오지 않냐. 나를 속인 사랑보다 네가 더욱 약속하더라. 한두 번 사랑 때문에 울고 났던 아직 저만큼
같이 가야 해 가야 해 가야 해 나는 가야 해 숨을 찾아 가야 해 가야 해 가야 해 나는 가야 해 숨을 찾아가야 해 누가 알던 사람 혼자 빛나면 나이 18세